निम्ना नंबर ब्लॉक किए तो अपने नन्नी नंबर ब्लॉक किया पर बाहर जना फोन द डिस्प्ले होता సో ఫ్రెండ్స్ డెమో చూసారు కదా ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ ఉంటుంది ఇక్కడ ఆల్రెడీ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, మొత్తం ఉంటుంది. సో మీరేం చేస్తారంటే సింపుల్గా ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా, సో ఒక ఫోటో తీసుకోండి. మీకు ఏ ఫోటో నచ్చితే ఆ ఫోటో ఇట్లా ఫోటో తీసుకొని 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని లిరికల్ ఎంత వరకు ఉందో అంతవరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు 7 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి కిందకి తీసుకురండి. సో మొత్తం లిరిక్స్ కిందకి వచ్చేయాలి. సో ఈ విధంగా సో చూసారు కదా. సో ఇప్పుడు మళ్ళీ ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు వచ్చి కట్ చేసుకోండి. సో చిన్న ఫొటోస్ ఉంటాయి, ఈజీగా చేసుకోవచ్చు. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ పోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వరకు వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది, ఆల్రెడీ దీనికి ఎఫెక్ట్ ఉంటుంది. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా, ఈ ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ముందుగా 9 సెకండ్ 8 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. దీన్ని పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ 20 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ ఎఫెక్ట్ పే చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఇదిగా, ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా, టైమింగ్ చూసి యాడ్ చేసుకోండి. సో ఇక్కడ 16 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 3 ఫొటోస్ పేస్ట్ చేసుకోండి. ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకుంటాం. సో 3 ఫొటోస్ పేస్ట్ చేసి లాస్ట్ మూడవ ఫోటో ఉందిగా, దీన్ని కింద ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ యాడ్ ఎఫెక్ట్ ఉందిగా, దీని మీద వెళ్ళి ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. బ్లింక్ యాడ్ చేసుకోండి. బ్లింక్ యాడ్ చేసి సో దీన్ని మొత్తం పెంచుకోండి లాస్ట్ వరకు. సో మొత్తం పెంచుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో చిన్న సైజ్ ఫోటో ఉంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు చిన్న ఫొటోస్ ఉంటాయి కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 9 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఒక ఫోటో వదిలేసి 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసేయాలి 3 ఫొటోస్. సో ఇప్పుడు ఇక్కడ మొత్తం గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 21 సెకండ్ 9 మిల్లీ సెకండ్ ఇక్కడ నుంచి కంటిన్యూగా 3 ఫొటోస్ యాడ్ చేసుకోవాలి. లాస్ట్ ఇక్కడ 24 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేసి సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ
10 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ వరకు యాడ్ చేసి ఇక్కడ ఈ ఫోటోస్ని గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ 22 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని ఇక్కడ నుంచి మళ్ళీ పేస్ట్ చేసుకోండి. చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఈ ఫోటో. సో ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇంకొకటి ఉన్నది, ఒక లేయర్ యాడ్ చేసుకోవాలి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు పైన లేయర్ ఉందిగా, ఈ ఫ్లవర్ లేయర్, దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇక్కడ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.